예, 겨울이 왔습니다. 겨울은 난로를 떼야죠. 오늘은 장작을 좀 많이 장만을 하고 방 안으로 옮겨 놓는 그 작업을 하고 있습니다. 작년에 마련해둔 이 통나무 곳간에 지금 많이 정해져 있죠. 금년 겨울은 충분할 것 같습니다. 이거를 이제 집적으로 옮겨 가지고 지난번에 우리 정소령과 함께 만든 물풀에나무 이 도끼를 가지고 잘게 쪼아서 난로 쪽으로 옮겨 놓는 작업이 오늘의 주 작업이죠. 통나무를 타이야 밖으로 치지 않고 또 도끼날이 박혀도 안전한 타이어 위에 통나무 놓고 도끼질을 합니다. 나무가 말라서 그런지 오늘은 별 힘이 안 되네요. 잘 잘라집니다. 예, 계속 작업을 해 나갑니다. 날도 그렇게 춥지 않고 별로 힘들지도 않고 오늘 작업은 참 순조롭게 잘 되는 것 같습니다. 이렇게 장작난로에 넣기 좋게 잘려진 이 장작들을 이제 집 안으로 옮기는 작업을 하는데요. 마침 우리 변준형 이사가 와서 좀 도움을 받도록 했습니다. 한 며칠은 충분하겠다. 예, 장작이 통에 가득 찼습니다. 난로는 파란 연기를 지금 뿜고 계속 잘 타겠죠. 활활 타는 장작난로, 겨울의 별미입니다. 이렇게 또 하루가 갑니다. 쌀쌀한 겨울밤, 장작난로를 생각하시면서 오늘도 행복한 주말밤 되시기 바랍니다. 감사합니다. 권대욱TV였습니다. Song